హలో ఫ్రెండ్స్, వెల్కమ్ టు సరూస్ కిచెన్. నేను మీ స్వర్ణ. ఈ వీడియోలో 2 హెల్తీ అండ్ ఈజీ స్నాక్ రెసిపీస్ని షేర్ చేయబోతున్నాను. ఈ ఈజీ 2 రెసిపీస్ దేంతో చేశాను, ఎలా చేశాను అనేది మీకు నెక్స్ట్ మేకింగ్ వీడియోలో చూపిస్తాను. హలో టెంపే నుంచి నేను ఈ 3 ఫ్లేవర్స్ని ఆర్డర్ చేసి తెప్పించాను. వీటిని సోయాబీన్స్ యూస్ చేసి 100% న్యాచురల్గా ప్రిపేర్ చేస్తారు. సేమ్ పన్నీర్ క్యూబ్స్ లాగా ఉంటాయి, బట్ పన్నీర్ కంటే చాలా హెల్తీ అన్నమాట ఇవి. ఈ టెంపే క్యూబ్స్ మనకి డిఫరెంట్ ఫ్లేవర్స్ లో అవైలబుల్ గా ఉంటాయి. ఈ టెంపే క్యూబ్స్ ని కుక్ చేసుకునే ముందు కొంచెం మ్యారినేట్ కానీ సీజనింగ్ కానీ చేసి పెట్టుకుని వీటిని మనం డిఫరెంట్ రెసిపీస్ లో మీన్స్ గ్రేవీస్, కర్రీస్ ఆర్ ఫ్రైస్ లేదంటే స్నాక్ రెసిపీస్ గా ఎలా అయినా మనం వాడుకోవచ్చు. ఫర్ మోర్ డీటెయిల్స్ కోసం ఈ హలో టెంపే వెబ్సైట్ లింక్ ని అండ్ ఇన్స్టాగ్రామ్ పేజ్ ని డిస్క్రిప్షన్ లో యాడ్ చేస్తాను, ఒకసారి చెక్ చేయండి. ఇప్పుడు ఈ ప్యాకెట్ లో వచ్చే టెంపే క్యూబ్స్ తో నేను 2 వెరైటీస్ ఆఫ్ స్నాక్ రెసిపీస్ ని షేర్ చేయబోతున్నాను. ఈ హలో టెంపే ప్రొడక్ట్స్ వచ్చేసి మనకి బిగ్ బాస్కెట్ లో, నాచర్ బాస్కెట్ లో, అమెజాన్ ఫ్రెష్ అండ్ నామ్దాస్ ఫ్రెష్ లో కూడా మనకి అవైలబుల్ గా ఉంటాయి. సేమ్ మనకి ఇలా పన్నీర్ క్యూబ్స్ లాగా ఉంటాయి. ఈ టెంపే క్యూబ్స్ ని యూస్ చేస్తూ రోల్ ని ప్రిపేర్ చేశాను. మేకింగ్ ప్రాసెస్ ఎలాగో చూసేయండి. మరి ఒకటే ప్యాకెట్ లో ఉండే టెంపే క్యూబ్స్ ని 2 ఈక్వల్ పార్ట్స్ గా డివైడ్ చేశాను 2 రెసిపీస్ కోసం. ముందుగా ఇందులో కొంచెం సాల్ట్, చిల్లీ పౌడర్, కొంచెం పసుపు, అలాగే పెప్పర్ పౌడర్ని స్ప్రింకిల్ చేసుకోవాలి. ఈ టెంపే క్యూబ్స్ని ఒకసారి మిక్స్ చేసుకొని ఒక 10 మినిట్స్ పాటు పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ పైన ఒక ప్యాన్ పెట్టుకొని అందులో 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ని యాడ్ చేసుకొని అందులో చాప్ చేసుకున్న గార్లిక్, గ్రీన్ చిల్లీస్, క్యాప్సికమ్, క్యారెట్స్, ఆనియన్స్ వీటన్నిటిని వేసి ఒకసారి మిక్స్ చేసుకోవాలి. ఇవన్నీ కాస్త ఫ్రై అయిన తర్వాత ఇందులో 2 టేబుల్ స్పూన్ ఆఫ్ షెజ్వాన్ సాస్, రెడ్ చిల్లీ ఫ్లేక్స్, సాల్ట్, 2 టేబుల్ స్పూన్ ఆఫ్ టమాటో కెచప్ ఇవన్నీ వేసుకుని ఒకసారి మిక్స్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ ఆఫ్ వాటర్ని యాడ్ చేసుకుంటే ఈ సాసెస్ అన్ని మన వెజ్జెస్కి చక్కగా మ్యారినేట్ అవుతాయి. ఇందాక మనం టాస్ చేసి పెట్టుకున్న టెంపే క్యూబ్స్ని ఇందులో యాడ్ చేసుకోవాలి. ఇప్పుడు వీటన్నిటిని ఒకసారి మిక్స్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. ఈ పరాటాని నేను ముందుగానే రెడీ చేసి పెట్టుకున్నాను. ఇందులో కొంచెం మయోనీస్ అలాగే కొంచెం టమాటో కెచప్ వేసుకొని దీన్ని స్ప్రెడ్ చేసుకోవాలి. ఇందులో మీకు ఏదైనా వద్దు అనుకుంటే అవాయిడ్ చేయొచ్చు. ఇప్పుడు ఇందాక మనం రెడీ చేసి పెట్టుకున్న స్టఫింగ్ని ఈ మధ్యలో అరేంజ్ చేసుకోవాలి. ఇంకా టాపింగ్స్గా మీకు కావాల్సిన ఏమైనా వెజిటబుల్స్ కావాలి అనుకుంటే కూడా యాడ్ చేసుకొని దీన్ని ర్యాప్ చేసుకోవాలి. ఎంతో ఎమ్మీ అయిన హెల్తీయెస్ట్ ఈజీ టు ప్రిపేర్ పరాటా రోల్ రెడీ టు ఈట్. మీరు ట్రై చేసి టేస్ట్ చేయండి. నెక్స్ట్ రెసిపీ వచ్చేసి మంచూరియన్ స్టైల్లో ఉండే స్నాక్ రెసిపీ. ఇది కూడా చాలా క్విక్ అండ్ ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. దానికోసం ఇందాక కొన్ని సపరేట్ చేసి పెట్టుకున్న టెంపే క్యూబ్స్ని మ్యారినేట్ చేసి పెట్టుకుందాం. దానికోసము కొంచెం పెప్పర్ పౌడర్ని స్ప్రింకిల్ చేసుకోవాలి. అందులో 1 టేబుల్ స్పూన్ ఆఫ్ హనీని కూడా యాడ్ చేసుకోవాలి. తర్వాత మస్టర్డ్ సాస్ను కూడా 1 టేబుల్ స్పూన్ యాడ్ చేసుకోవాలి. సోయా సాస్ని ఒక 1/2 టేబుల్ స్పూన్ యాడ్ చేసుకొని వీటన్నిటిని మిక్స్ చేసుకొని ఒక 10 మినిట్స్ పాటు పక్కన పెట్టుకోవాలి. స్టవ్ పైన ప్యాన్ పెట్టుకొని అందులో 2 to 3 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందాక మనం మ్యారినేట్ చేసి పెట్టుకున్న టెంపే క్యూబ్స్ని యాడ్ చేసుకొని కొంచెం ఫ్రై చేసుకోవాలి. ఇవి కాస్త ఫ్రై అయిన తర్వాత వీటన్నిటిని తీసి పక్కన పెట్టుకోవాలి. అదే ప్యాన్లో చిన్నగా చాప్ చేసుకున్న గార్లిక్, అలాగే చిన్నగా కట్ చేసుకున్న అల్లం పీసెస్, రెడ్ చిల్లీస్ వేసుకొని ఒకసారి ఫ్రై చేసుకోవాలి. మీడియం సైజ్ క్యూబ్స్ లాగా కట్ చేసుకున్న క్యాప్సికమ్ అలాగే ఆనియన్స్ వేసుకొని వాటిని కూడా ఒకసారి ఫ్రై చేసుకోవాలి. ఈ ప్లేస్లో మీరు ఇంకా అదర్ వెజిటబుల్స్ కూడా యాడ్ చేసుకోవచ్చు. ఈ వెజ్జెస్ కొంచెం ఫ్రై అయిన తర్వాత కొంచెం సాల్ట్ అండ్ పెప్పర్ని స్ప్రింకిల్ చేసుకోవాలి. ఇవన్నీ చక్కగా ఫ్రై అయిన తర్వాత ఇందాక మ్యారినేట్ చేసి పెట్టుకున్న టెంపే క్యూబ్స్ని యాడ్ చేసుకోవాలి. వీటిని కూడా ఒకసారి మిక్స్ చేసుకొని లాస్ట్లో ఒక 1 or 2 టేబుల్ స్పూన్ ఆఫ్ టమాటో కెచప్ని యాడ్ చేసుకోవాలి. ఒక 1 మినిట్ తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలి.
ఈజీ అండ్ క్విక్ స్నాక్ రెసిపీ రెడీ టు ఈట్. మీరు కూడా ట్రై చేసి టేస్ట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ని యాక్టివేట్ చేసుకుంటే నా లేటెస్ట్ వీడియో నోటిఫికేషన్స్ మీకు ముందుగా అందుతాయి. మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.